สวัสดีนะครับ สวัสดีเอฟซีแฟนช่องน้องแสงแชนแนลเนาะพี่น้องเนาะนะครับ มาเจอกันภาคแลงๆ สำหรับมื้อนี้นะครับ เอากะนำแนวทางมาฝากพี่ฝากน้องกันคือเก่าเหมือนเดิมเลยครับเด้อ สำหรับมื้อนี้ก็ได้นะครับ นำแนวทางของอาจารย์กรกาฬสินธุ์นะครับ มื้อนี้มาฝากพี่ฝากน้องเฮานะครับ แนวทางแอดใบฟ้าพารวยเนาะพี่น้อง ก่อนสิเข้าไปเบิ่งแนวทางนะครับ กลับมาฟังคำเตือนซะก่อนนะครับพี่น้อง คำเตือน ทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด โปรดใช้วิจารณญาณในการรับชม อาจารย์แต่ละสำนัก อาจารย์แต่ละท่านคิดคำนวณตามสถิติที่น่าจะเป็นเท่านั้น ไม่การันตีว่าจะเข้าหรือจะหลุด นะ นี่คือแนวทางของคำเตือนนะพี่น้องเนาะ คำเตือนสำหรับแนวทางของทางช่องน้องแสงแชนแนลพี่น้องนะครับ เอากะ เข้ามาแล้วก็อย่าลืมเด้อพี่น้องเด้อนะครับ กดไลค์ กดแชร์ กดติดตาม กดกระดิ่งเพื่อเป็นการแจ้งเตือนให้ด้วยนะครับ ขอบคุณในรายการแล้วกันนะ สำหรับเอฟซีที่เป็นกดติดตามให้นะพี่น้องเนาะ ครับ บ่เสียตังค์ บ่เสียหลายพี่น้องเนาะ กดติดตามเพื่อเป็นกำลังใจนะครับ เป็นติดตามว่านะครับ เป็นของขวัญนะครับ เป็นพวงมาลัย เป็นมาลัยของใจให้ทางช่องเฮาได้มีกำลังแรงใจนะครับ ทำหน้าที่กันต่อไปเนาะพี่น้องเนาะ ยังหลายคลิปอยู่เด้อพี่น้องเนาะ ยังหลายคลิป ยังหลายอาจารย์อยู่ที่แอดยังบ่ทันได้ลงนะครับ เพราะว่ามื้อนี้ก็บ่ทันมีเวลา เวลาบ่หลายนะครับ ช่วงนี้ก็แอดก็สิลง เร่งลงนะครับ เดี๋ยวขอเบิ่งแนวทางก่อนนะพี่น้องเด้อ ดูแนวทางของอาจารย์กรกาฬสินธุ์งวดที่ผ่านมา ตามคำแนะนำของเอฟซีบางท่านเพิ่นว่า เอาของเก่ามาให้เบิ่งเด้อ ว่าซั่นเพิ่นว่านะ ของเก่าของอาจารย์กรกาฬสินธุ์นะ อยู่ไสเนาะบัดเนาะ เดี๋ยวกำลังหาพี่น้อง กำลังเปิดหาอยู่พี่น้อง เอานี่เด้ นะครับ แอดใบฟ้าพารวยนะครับ อาจารย์กรกาฬสินธุ์นะครับ วันที่ งวดที่ผ่านมานะพี่น้องเนาะ งวดที่ผ่านมาเด้อพี่น้องเด้อ นะครับ โอ้ เสียงจังเลยพี่น้อง เสียงจังเลยนะครับ พี่น้อง ขออนุญาตขยับกล้องนิดนึงนะครับ นี่คืองวดที่ผ่านมานะครับ ของอาจารย์กรกาฬสินธุ์นะครับ เพิ่นให้มาที่นะครับ เด่นไปที่ 1 กับ 6 นะครับ จับชุดได้ที่ 365 368 แล้วก็ 617 นะครับ สองตัวก็คือ 15 16 17 65 67 68 ผลที่ออกมาก็คือ 88 กับ 06 นะพี่น้องเนาะ เด่นเข้าไปที่ 6 นะครับ 6 ลงล่างพี่น้อง 6 ลงล่างนะครับ ไปที่ 06 นะครับ งวดที่ผ่านมานะครับ งวดที่นี่เป็นจั่งใดพี่น้อง มาเบิ่งกันเลยนะพี่น้องเนาะ เดี๋ยวขออนุญาตเขียนแป๊บนึงนะพี่น้องเด้อ ขออนุญาตเขียนแป๊บนึง ลืมตัว เบิ่งกันเลย พะนะ มัน 16 กค แอดใบฟ้า ปากกาน้อยจักหน่อยหนึ่งพี่น้องเนาะ ปากกาน้อยเนาะ มีปากกาใหญ่แบบอยู่อีกหลังหนึ่งนะครับ โอ้ ไก่ก็จะมาปล่อยแห้งนะครับ พู้นน่ะ ไก่ก็ได้ ค่ำปานใดก็ยังปล่อยอยู่นะครับ เดี๋ยวนะครับเด้อ ขออนุญาตเขียนแป๊บนึงพี่น้อง คันเขียนใส่หน้าจอก็บ่คักว่าแอดก็ได้นะครับ เดี๋ยวข้างนอกจั่งเอาไปแปะเอาเนาะพี่น้องเนาะ นะครับ เป็นเพียงแนวทางนะครับเด้อ จั่งใดก็ได้ เป็นเพียงแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด โปรดใช้วิจารณญาณในการรับชมนะครับ คือเก่าเหมือนเดิมนะพี่น้องเนาะ จั่งใดก็อย่าลืมนะครับ ขอเงินขอแฮงพี่น้องนะครับ กดไลค์ กดแชร์ กดติดตามนะครับ เพื่อสำหรับท่านที่ยังไม่ได้กดติดตามนะพี่น้องเนาะ สำหรับท่านที่ยังไม่ได้กดติดตามก็กดติดตามไว้นะครับ ท่านที่เข้ามาใหม่นะ งวดวันที่ 16 พฤษภาคม 2568 โอ้ย ไก่ก็จะเป็นก่อยพี่น้อง ครับ 2568 นะครับ ให้มาที่ 563 564 594 สองตัวให้มาที่ 63 64 65 93 94 95 นะครับ เด่นนะครับ ชุดเด่นนะครับ ชุดเด่นนะครับ เด่นไปที่ 6 กับ 9 พี่น้องไปจอบเบิ่งไก่จะได้มันก่อยแห้งแต่สำหรับ เด่นไปที่ 6 กับ 9 เด้อพี่น้องเด้อนะครับ เป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้นเนี่ย พี่น้อง อาจารย์กรกาลสินธุ์ อ่ะ ก็แคปหน้าจอไว้พี่น้อง แคปหน้าจอกันเอาไว้พี่น้องนะ พี่น้องเนาะ เอา อ๋อ เดี๋ยวพี่น้องแคปหน้าจอไปเด้อพี่น้องเด้อ แคปหน้าจอกันเอาไว้พี่น้อง โอ้ ไก่ก็ได้เนาะ ค่ำมืดมืดตาก็ยังก่อยอยู่นะครับ ก่อยก่อยอยู่นะครับ อ่ะ แคปหน้าจอพี่น้อง แคปหน้าจอนี่ ซูมจักหน่อยได้บ่พี่น้อง แม่ โอ้ พัดลมก็ได้นะครับ พัดลมก็คือคันบ่เปิดก็ฮ้อน ยุงก็ฮ้อนนะครับ เดี๋ยวขออนุญาตหาแนวมาเต็งก่อนนะครับ ขออนุญาตหามาเต็งก่อน เออ โอเค นะ นี่สิพอได้อยู่นะพี่น้องเนาะ ได้แล้วล่ะนะครับ ซูมอีกนิดนึงพี่น้อง ได้บ่ ซูมได้บ่ นี่คือแนวทางของแอดใบฟ้าพารวยเด้อครับเด้อ อาจารย์กรกาลสินธุ์นะครับ ฝากพี่ฝากน้องนะ ฝากพี่ต่อน้อง ในงวดวันที่ 16 พฤษภาคม 2568 นะครับ มื้อนี้ก็ฝนก็คือจั่งเบาบางลงไปนะครับ มื้อวานนี่ โอ้ย มื้อวานก่อนตกซุมื้อซุมื้อนะครับ ตกบ่แฮงดอกครับ ตกสิบ่ ก็บ่พอเป็นน้ำเป็นตอนเนาะ ตกพอเย็นๆ นะครับ มื้อนี้ก็สิเป็นจั่งใดนะครับ ลุ้นกันต่อไปนะครับ ยังบ่ทันได้ค่ำ ยังบ่ทันได้ข้ามคืนสิตกบ่นะครับ สำหรับฝนก็ได้เนาะ แต่ว่าก็คือจั่งทรงแจ้งๆ อยู่เด้มื้อนี้ครับ แจ้งๆ อยู่บ้านใดบ้านหนึ่งอยู่เนาะพี่น้องเนาะ เอาแนวทางเลยพี่น้องเด้อ แคปหน้าจอกันไปนะ สำหรับพี่สำหรับน้องนะครับ ตัวหนังสืออาจสิน้อยนิดนึงนะครับ มื้อนี้นะครับ เพราะว่าปากกาน้อยพี่น้องเนี่ย ใส่ปากกาน้อยเกินไปนะครับ อันปากกาสีใหญ่เนี่ยก็อยู่หม่องอีกหลังหม่องหนึ่งนะครับ อยู่อีกที่หนึ่งนะครับ ก็เลย อ่ะ เอาเท่าที่มีเนาะพี่น้องเนาะ เท่าที่มี เท่าที่หาได้นะครับ หาได้ตรงนี้ก็เอามาใส่ตรงนี้ล่ะพี่น้องเนาะ บ่เป็นหยังนะพี่น้อง ไม่เป็นไรนะครับ พี่น้องเฮาก็แคปหน้าจอไว้แล้วก็ไปขยายเบิ่งอีกทีหนึ่งนะครับ ผมก็ขยายไปนิดนึงแล้วนะครับ สำหรับแนวทางของอาจารย์กรกาลสินธุ์นะครับ ขออนุญาตปิดไว้แป๊บนึงนะพี่น้องเด้อ ขออนุญาตปิดแป๊บนึงนะครับ ขออนุญาตปิดไว้แป๊บนึงนะครับ เป็นแนวทางเท่านั้นนะครับ เลือกซื้อเสร็จหาสลากกินแบ่งของทางรัฐบาลเพิ่นนะครับ เป็นหยังคือปิดตินะครับ เพราะว่าเฮาโชว์โดนไปก็สิย้านผิดกฎผิดเกณฑ์ของ YouTube เพิ่นเด้อพี่น้องเนาะ จั่งใดก็ต้องขออภัยเนาะพี่น้องเนาะ เดี๋ยวจั่งสิเบิ่งอีกรอบหนึ่งนะครับ สำหรับคลิปนี้นะครับ เบิ่งรอบสุดท้ายอยู่แล้ว สำหรับก่อนสิจบคลิปนะครับ ก็สิให้พี่น้องได้เบิ่งเทื่อหนึ่งนะครับ อาจจะได้ขออนุญาตใช้เวลาประมาณจัก 10 นาทีเด้อพี่น้องเด้อ ขอเป็นเวลานาทีนำน้องนะครับ บางคนว่าได้เบิ่งแล้ว ได้เบิ่งแล้ว ก็ลงรถเปียงว่าซั่น บ่แม่นซั่นพี่น้อง ก็พยายามให้มันได้ 10 นาทีเนาะพี่น้องเนาะ จั่งใดก็อย่าว่ากันเด้อนะครับ เพราะว่าคือหนังขายยานะพี่น้อง เออ หนังขายยาแต่คราวแต่กี้เนาะ แต่คราวผมเป็นเด็กน้อยอยู่นะครับ เว้าสายไปแหน่ก็มาโฆษณาขายยาคือกันนะ ผมก็คือกันนะพี่น้องเนาะ นะครับ เว้าไปแหน่ เว้าให้มันได้ประมาณจัก 10 นาทีนะครับ ประมาณนั้นพี่น้องเนาะ พอได้ตามกฎตามเกณฑ์นะครับ เพิ่นนะครับ มาเบิ่งรอบสุดท้ายกันแล้วกันนะครับ สำหรับท่านที่เข้ามาใหม่ ยังบ่ทันได้พ้อ ยังบ่ทันได้เห็นครับ มาให้เบิ่งให้อีกแหน่สักจักเทื่อหนึ่งครับ แอดก็สิขออนุญาตให้เบิ่งอีกทีหนึ่งนะพี่น้องเนาะ นะ เบิ่งอีกเทื่อหนึ่งนะพี่น้องเด้อ แคปหน้าจอไปเด้อ แคปหน้าจอกันเอาไว้นะครับ อาจารย์กรกาลสินธุ์นะครับ เด่นไปที่นะครับ เด่นไปที่ 6 กับ 9 เด้อพี่น้องเด้อ เด่นไปที่ 6 กับ 9 นะครับ โอ้ บ่คักปานใดพี่น้องเนาะ บ่เปียงก็พอได้อยู่เนาะพี่น้อง 6 กับ 9 นะครับ แอดใบฟ้าพารวยนะครับ จับชุด 3 ตัวให้มาที่ 563 564 569 2 ตัวให้มาที่ 63 64 65 2 อีก แล้วก็ 93 94 95 นะครับ เด่น 6 กับ 9 เด้อพี่น้องเด้อ ผู้ใดมักรูด มักแล่น มักออกกำลังกายนะครับ แบบ 6 กับ 9 ที่จริงก็เป็นตัวเดียวกันละ กลับหัวขึ้น กลับหัวลง นะครับ สำหรับคลิปนี้ก็ไว้ขอบคุณหลายๆ นะครับ ขอบคุณทางเจ้าของข้อมูลนะครับ อาจารย์กรกาฬสินธุ์นะครับ ขอบคุณเอฟซีแฟนช่องที่ติดตามตั้งแต่ต้นจนจบนะพี่น้องเนาะ นะครับ สำหรับคลิปนี้ก็อวยพรให้เอฟซีโชคๆ หมานๆ เฮงๆ รวยๆ จับเงินแสนเงินล้านกันมาสู่สุขคนในวันที่ 16 พฤษภาคม 2568 สำหรับคลิปนี้ไปเพียงเท่านี้ ไปพ้อกันคลิปหน้า คลิปนี้กล่าวคำว่าสวัสดีครับ